జగన్మోహన్ రెడ్డి మళ్ళీ రాకూడదని తెలుగుదేశం పార్టీ జనసేనకు సంబంధించినటువంటి నాయకులు కార్యకర్తలు కోరుకోవాలి. సోషల్ మీడియా వాళ్ళు కూడా చాలా బలంగా కోరుకోవాలి. రానియకుండా సాధ్యమైన ప్రయత్నాలు 5 ఏళ్లలో చేయాల్సినవన్నీ చేసేసుకోండి. 5 ఏళ్ళ 10 ఏళ్ళ జగన్ది వయసు అయితే చిన్నదే కాబట్టి 5 ఏళ్ళు కాకపోతే 10 ఏళ్ల తర్వాతనైనా రావడానికి అవకాశం ఉంటుంది. అలా రాకూడదని కోరుకోండి. ఈ లోపే తను రాజకీయంగా నాశనం అయిపోవాలని కోరుకోండి. లేదా అతను వస్తే ఈ దఫ జగన్ ఎవరినన్నా కంట్రోల్ చేస్తాడని నేను అనుకోవట్లేదు. ఏం కొరతే తప్పేంటి, వాళ్ళు మాట్లాడితే తప్పేంటి అంటారు. భారతీ గారి గురించి కామెంట్ పెట్టిన వాళ్ళు, లేకపోతే విజయమ్మ గారి గురించి సంబంధించినటువంటి దాంట్లో పెట్టినటువంటి వాళ్ళు, లేకపోతే ఎవరైతే జగన్ కుమార్తెల గురించి పెట్టినటువంటి వాళ్ళు అయితే చాలా గట్టిగా ఫేస్ చేస్తారు. జగన్ వస్తే చాలా మందికి డేంజర్. రాకూడదని మాత్రం కోరుకుంటే ఓకే, వస్తే మాత్రం దవిడి దిబిడే అవుతుంది.